아기 노래하고 즐거운 일 많이 하고 좋은 것은 누가 먹어? 내가 먹으면 조금밖에 못 먹으니까 입을 열었나? 다 먹어. 좋은 것은 누가 먹어? 내가 하지 말아. 나. 좋은 것은 누가 먹어? 맛있는 것은 누가 먹어? 그렇지. 그러니까 건강해야 돼. 그래서 기분 좋은 마음으로 가족들에게 봉사하는 거야. 알았어, 몰랐어. 사과도 있잖아. 좋은 것이 있으면 그거는 내가 딱 깎아서 먹고, 쪽가 썰어가지고 안 좋은 거 있잖아. 이런 것을 벌가 내고 이쁘게 썰어서 남편 줘. 자기가 썩은 거는 여전히 어떻게 할지 뭐야. 그리고 나서 기분 좋잖아. 치약도 있잖아. 마지막까지 딱 긁어갖고 남편하고 자식들 손에다 딱 걸어놓고 내 거는 새 치약 써. 얼마나 기분 좋은 줄 알아? 화장실도 있잖아. 청소 딱 하고 난 다음에 내가 어디 한번 싸고 나와. 얼마나 내가 기분이 좋아야 가족들에게 봉사해.